น้อง สวัสดีวันพุธที่ 11 จ้า มื้อนี้คำวงว่าสิตำลาวเวียงจันทน์จ้า 2 ทุ่มครึ่งจ้า ตำลาวเวียงจันทน์เด้อ มื้อนี้ 2 ทุ่มครึ่ง พี่น้องมักคือคำวงบ่ 538 จ้า 538 538 แล้วก็ 84 84 39 10 จ้า แต่ว่าก็สิวางสูตรไว้ให้คือเก่าเด้อจ้า อันนี้คำวงบอกตัวที่สูตรตัวเดียวจ้า มี 385 84 แล้วก็ 39 10 มื้อนี้ 1 อาจสิเด่นเด้อจ้า 15 17 จั่งซั้นก็ได้เด้อจ้า หรือ 18 จั่งซี้ก็ได้เด้อจ้า สิพาตำลาวเวียงจันทน์เด้อจ้า มื้อนี้ นี่จ้าเครื่อง นี่ปลาแดก นี่จ้าปลาแดก ก็สิใส่ตอนใหญ่ๆเลย ปลาแดก ซื้อโลละ 60 บาทจ้านี่ โอ้ย โหน่งแมงวันก็มา เด้อจ้า มื้อนี้สิตำลาว 2 ทุ่มครึ่งจ้า มื้อนี้ ตำลาวเวียงจันทน์เด้อจ้า มื้อนี้ เดี๋ยวสิวางแนวทางไว้ให้ คันบ่มักอันโตที่คำวงจับให้กะเบิ่งแล้วกะพิจารณาเอาเด้อจ้า พิจารณาเบิ่งกะจั่งจัด จั่งลงทุนเด้อจ้า เพราะว่าการที่เฮาลงทุนอิหยังมันกะมีความเสี่ยงเนาะจ้า แม่นบ่จ้า นี่ล่ะจ้า สิตำลาวเวียงจันทน์เด้อมื้อนี้จ้า